ดีจ้า มื้อนี้เราจะมากินลูกชิ้นทอดเด้อจ้า ลูกชิ้นกุ้ง ลูกชิ้นปลา ลูกชิ้นเนื้อ ฮอทดอกจ้า เราจะมาทำลูกชิ้นทอดเด้อจ้า มื้อนี้ วันนี้จะกินทอดลูกชิ้น น้ำจิ้มแซ่บๆ เลยจ้ะ จ้ะ ทอดกรอบๆ เนาะจ้ะ ราดน้ำจิ้มแซ่บๆ เลยเด้อจ้ะ น้ำจิ้มเราก็ทำเองแบบสุดแซ่บเลยจ้ะ เห็นบ่ เราจะทอดให้มันกรอบๆ จ้ะ ผักเฮาก็บ่หลายดอกจ้ะมื้อนี้ อันนี้ผักกลับไม่มีกะหล่ำเลย เสียดายจ้ะ ไปตลาดเมื่อวานนี้บ่ได้ซื้อกะหล่ำมา ลืม นึกว่าอยู่บ้านมี หอมจ้ะ หอม น่ากินมาก เห็นบ่ ลูกชิ้นทอดนะคะ แบบแซ่บๆ อร่อยๆ จ้า ลูกชิ้นทอดจ้า มาเด้อจ้า มากินลูกชิ้นทอดด้วยกัน 5 บาท 10 บาท ว่ากันไป หอมเนาะจ้ะ เฮาสิทอดให้มันกรอบๆ เลย มันจั่งสิเป็นตาแซ่บเนาะจ้ะ ทอดรวมเลย ลูกชิ้นรวมเลยจ้า ฮอทดอกน้อยเฮาสุกแล้วจ้ะ เฮาเอาฮอทดอกน้อยขึ้นมาก่อน ฮอทดอกน้อยเฮาสุกแล้วนี่จ้ะ บานพิงวิ่ง บานพิงวิ่ง ฮอทดอกน้อยเฮาตาแซ่บเนาะ จ้ะ พุ้นน่ะ เฮาปิดแก๊สแล้วจ้ะ สุกละ สุกแล้ว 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 สุกเลย โอ้ กรอบกรอบจ้ะ กรอบกรอบ เห็นบ่ เป็นตาแซ่บมากจ้ะ เราจะเอาไปราดน้ำจิ้มเลยนะคะ นี่จ้า เสร็จแล้ว เราจะมาราดน้ำจิ้มเลยเด้อจ้า ราดน้ำจิ้มกันเลย ผักเฮาก็มีบักถั่วจ้า ถั่ว บักแตงจ้า บักแตง แตงน้อย บักแตงเฮาอันน้อยๆ เป็นตาแซ่บ บ่มีอันนั้นจ้ะ บ่มีผักสลัดเนาะ เสียดาย บ่มีผักสลัด นี่จ้า น้ำจิ้มของเรา น้ำจิ้มของเรา เห็นบ่ ย่างจั่งใดคือสิเห็น นี่จ้ะ น้ำจิ้มของเราสุดแซ่บนะคะ สุดแซ่บ หวานเลยจ้ะ เราจะมาทำการราดลงไปเลยจ้ะ ราดเลยจ้ะ ราดไปเลย นี่ ราดลงไปเลยเด้อจ้ะ ราดลงไปเลย นี่ สุดๆ เลยบัดนี้จ้ะ นี่จ้า คือ เสร็จแล้วจ้า น่ากินไหม ของลูกชิ้นทอดของเราจ้า ตาแซ่บเนาะจ้าเนาะ